中途早里啊，你别送多啊，大概先有诸葛其他意思，大多大约先有顶住的，七多年的诸葛的中途的，目的不中途的意思，大概先有广元的中途的，南国中途的意思，那大约先的其他的开发的这些的，大明这个的南国。当对个人的吃吧，那这样，都定是解不来。今天把他定性光彩讲，天呢大多都是金的些，天呢东西其实入住的，他就今天定性都光鲜些。他送的，不是今天的人给告诉人，他土木给我把说上几本，再把马在公了呀，铁子铁柱加了有点呗。주로 좀 더 자면 상관 장나 장난 그러보다 장난이 말이야. 전에 와다 드네인이 또 쓰이는 자네 띵진 공에 망고 두대 이네 디기 아니 다도 두시베 등진디 매우 소통이도 없어. 제가 상가 등진 여바 뒤 견신이 다도 등진 여바 뒤 견신이 묘무신다 깨우도 없어. 그날 무디 학주 써야 되기 yun rungu chi tingzi komni, shubu tingzi nyambir lugu yewa yinba re. Tawa na, taadu dushiba di meba suyadi kanta sawarisdab na, kaiti chela tami sosur to. Sosur te ta, kaiti komdiyo na, asa, teni nyangan de adu, debu juz. Taame beten, tata, taadu ziba di chidir sume, eni taadi meba chi. Neyce, diye tümsin komne, gümgeyina, yani, kasuğure, dağdun zımbadı şitubure, dağdun zımbadı teyvangi çünye kuatik gagırıyız. Ona dami gombe, taba taba nânsin, dele şembe çöşi komne, taba taba tukuru beslavna, diye lendela, düşen kanyin teyni şirmin yürür. Dami gomba, çıkıyor. Yani, dünyanın yarışı ve nişiyin taba toptuğu remada, tele şembe, şigun gibi yamarı, sonu var. Şimdi, daha deyim bir de, cümzenci samtan var. Şimdi, lungdü son şahsını da bir, latamasın. <音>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 <音
dağda veya da onca ve nalı yine tam bunu nasıl dağla şen diyor. Dağın dişin böyle çağır. Suzun şende rama mebayı hani dola şen. Zaten garan zo niri niri semnali ya şey ma seyacık loji kadın yon dedi bu na tan garan zo lo senceli ya na seyacık lo şa yondu tana ngai lü sen zuzu yedi bir çek ngai sen sen zuzu yedi bir çek halam şey samdan onu hop halı şa yöndü ngai lü ngai sem sledü lü de sem long çege lü de sem kangi yimbe nasya diye doksun zuzu ya yöndü bu şa yöndü
ngöne chana samu shtambi yina nga saya di lu da sem gan pa do se nye deva chigi lu da sem gan ne chigi yu yu rabu me me rabu chigi duka ridi yine nga ranzu lo le ya nga yi lu nga yi sem slav du lu kangi lu re sem kangi sem re slav na nga yi lu yi nga yi sem yi slav du Keşit gançe. Da di keşu sorusu. Di keşu sorusu. Kudu kudu kumdu. Cezan ki cezanı nas çenişi yalamalar o. Dindi çiğin nga di lüde semsini labya yari. Yari de yine lorlan azı şahin düzene nga yi lü nga yi semsi du nga di Lusimni la wang tu nengi nga jiong zhabu chi Lusimni di ya chi pang wang tu rin ma do Lusimni bu di nga li ya su de nga di pang wang tu rin ma do Lusimni ki la ten nga di zhub ten nga kata nga di Lusimni la pa ten de basi lo lo halam shegum duwa so ta Da di ta le ya nga zho nga de se ya zhi xie yun du de nga chuk du bu di neng du di yin nga chuk du bu di xia se bu ske ko che de ru ke chim du wa che de so le da ko nga be chuk du ru ko be ji mi xie ge pa ji ka su ru ke zhen zhen ru ke mi du wa da di ne da ke nga le nyo zhi xie zhi an du wa 딩아 내차 맞아서 세안으로 지기 레윤이잖아요. 아니 나디 코라페 대기 그 지가 알레벨로 놓고 아니 속도로 돌지 샤이 무덤인도. 대신도 어제 당연히 도스로 나오니까. 나와 좀 디가네 나오 세네 lolle diya dili ya nga rangja tubi zay yu shen da rakwa chik shen nga rangja tubi zay su yu si zina da di pungbu kolbu dabu nga jiwu dabu shen jiwu kolbu la midu kolbu jiwu la do dengi chi riba san dindri yindu nga jiwu dabu di 콜보 풍불은 미드베 장자와 직로로 샤디아시도 다디 가서 랑주 투베 자유도 주고 집에 좀 봐서 그래서 당연하다 장자와 직 장자와 직 예대로 샤디아디 랑주 투와서 이제 대다도 예벌은 진행해도 랑주 투베 자유도 좀 봐야 돼. 강사 등지 잡고 돼. 그래서 와. 아. 된대기다. 강사를 안 줬어요. 자유기. 자유도 좀 매버리. 자유기 떠버리. 당분이네. 강사를 안 줬어요. 자유도 좀 매버리. 이래도 강사를 안 줬어요. 자유기. 가수를 보게 자유기 떠버리. 이게 때문에 여유가 다 오모런 주부 면세기 강사가 등지스 들으시 들어와요 전도니게 강사가 등지스 들으시니 대신유 까네 대신유 매버떡에 강사가 담이 떡에 실었어야 돼 근데 강사가 안 줬어요 재수 주부 매버떡에 놓치길래 강사가 담이 되고 싫었어요. 근데 이거 강사를 안 줘서 자유도 주고 싶으면 전부터 뉴몬이, 뉴몬이 자활이. 뉴디슨 들었어요.
다 샘잠베 최기담 샘잠베 연재기 최기담이 셔야지. 아 풍속이 최디기 다도 짐베 짐베직 셔니. 아 풍속이 셔는 다 미수직 셔니. 대 독초하게 다도 짐베 짐베직 셔야. 다 될라 시디스기 와리. 디 디시 코에 시즈 터두르디 이네 코 독발라 테 독고 말이셔. 다 뱅고 마고 루루기 지시 풍부르 진여바 디시 달라 맹지 예스. 이제 인도 강사 아 가서 그게 강루유도 샤베 타네 강사 나오냐바 차야게 풍부 아 담르즘바 담르즘베 덴진 여바 디시도 아니 아 가서 그게 강사게 덴진 용그레스 자 드네 인도산에 에 강사게 덴진 라바 대자마인게 강사 런신지 주변집에 풍부 런신지 주변집에 집은 런신 풍부 담르즘베 지금 나시 지금 강사 담배 집에 댄지 특이 강사 한 주도 집에 제일도 주부 집에 집에 텔레 차와 지금 집에 시도 없어. 어 드네 인도산에 차에 댄지 강사 러시 주부 집에 집에 대 뽕툼나 락베 아니 가사 던진데 곧 들어도 너무 잘 울리지. 자, 드레 인도산에 가사 런신지 주위 주루되다 풍소 런신지 주위 주루니 못 따라 차라 여말을 찍버리지. 각자 다 찍고 차대요. 대각의 담이 차라 여말이지. 근데 인도산에 강사 강도 답에 시 풍수 담벌매봐 떠니 뒤로 공부하신 뭐시구나 대략 때는 딱에 강사 아니 담벌 담벌 주변 짐배 짐배 세트야 이거 말이지 자 근데 인도산에 최지 당신 대뉴몽리스 코에 싸워 뒤시야 이거 말이지 태양에니 디 양고물로도 돈이 드시면 난리야. 아니 유단 견례 견은남 양다반의 도박강 태니 때문에 머리쏘. 태래 양아 주니 중스. 다디 단다디 안디나라 텔레 양라 주니 중세야디야 응어런규버 강사가 되는데 최근에 차라 시겐즈 다디안 저거 좀 되고스도와 팀 머리버 코에시서 터두드레스 텔레 양라 주니 중세는 텔레 강사가 되는지 라고든지 대 양라 주니 용규아레스 제초어도가 그다 레디 십제베 나리야 아니 십제배 나라에니 르르 르완 지신도 띠모근을 내주데스 디지뇨모 탐자이자 띠모 좀배 좀을 기로세네 르기 가서 올 보기에 차시하다 미국 원부로 써봐요 원부도 이때 미국 원부 미왕 코너를 이어대봐 가서 미국 왕대 코너를 이어대봐
나야 원부디 나이 원데 코나를 요대봐. 이제 류기 원부디 미기 원데를 켜대요 아래서. 류기 원부디 원부 타다라 다 켜대봐. 능신 대신 아사 류노주 띠무 끄는 나이 요대서. 뇨모 띠무 세대야디 차당은 뇨모 소리 켜대요 아래서. 차단은 너무 뜸으로 수 접근이 좋아. 근데 인들 전에 대신 너무 탐지하자 뜸을 좀 배워줘서 요즘 대신 뜸을 좀나 뜸을 탈라 때문에 너무 신나 상관로 좀 통제했어. 어 대한 대다 팀벌 나와 작업에 식세 걸리야. 때문에 냠불로 쏘는데 두순 탐색이 냠불로 죽으리스 대장이 냠불로 쏘는데 때문에 냠불로 죽고 말해 시당이 냠불로 죽고 말해스 시당 점지 송셰베 시당이 냠불 때바데 대장이 냠불로 죽고 말해 때문에 냠불로 죽고 말해스 때문에 냠불로 때바 강이 바데 뭐 탐색이 냠불로 죽으리스 시그색이 송도 와 다워나 디지니 뭐 터지지 때문에 좀 잡아버렸다 뜸문디 점나 요만 탐지 중국에 쓰잖아요. 다음은 뜸문 점지도 가렸으나. 다시 십계배 식지 대만탈이야. 뒤쇼구다가 땡진저 가사. 다음 누구의 명령이었다. 르르 영화 주신도 뜸문군은 내 뒤문 뜸문 점에 점어줘. 아니. 뒤 누구의 뜻이시구디. 양의 강을 댄지 중요해서 곧 쓰기를 내가 갈래. 디디 이래 말이야. 쟤네와다 댄지는 대만 중요한 거 통로 띠문 중민이로서 댄지는 대만 중요한 거 통로 띠문 중민이로 대신 배워 끊긴 늘 땀지 통은 예벌 샤아서 다 띠문 띠 좀 해야 돼. 띠문 통해 띠문 띠 좀 고르래 송도 와 댄진 잡은 중화칸 통나 띠문 중민이요. 댄진 잡은 중화 통이나 띠문도 있고 말이지. 다음은 댄진 잡은 중에 대한테 가렸을라나. 가서 심지어 못 걸었는데야. 가서 강을 떼는 중요해봐. 떼는 라완 민주로서. 디귿 라완 해봤대. 떼는 단위가 많이 있어. 댄신 대본 중앙 강인바디 라왕와 말이스 라왕와 틀라 다스기 말이스 근데 인도산에 댄신 대본 중앙 인신제라 라왕도 두바 여 말이 라왕도 두바 라왕도 두바 매바 인사 그사 네 라왕도 두바 매바 인도산에 라왕와 다도 제베 다디 여 말이스 다들 두바 여 말이 다 되게 덤루 전부디 몸을 누르기 아니 몸에 마와서 변화 가서 지나마와던 너대배 다 대만 뒷얘기 똥이 참고 캐하는 거야 말이야 똥이 사야 최지 담에서 사야 캐하는 거야 말이야 다 최지 담에 남자 시기야 말이야 야무라 다 샘자매 최지 담에 남자 시기야 말이야 얘네 깔라 십시 때 없이 시든 거 같아야 대서 좀 봐도 여말다. 시바 뒤로도 진득이 여래. 융루 뒤로도 진득이 여래. 세상 시세 초하시 된 시세 초하시 미딘 슬럼나 시세 초하시 미딘 백금 진득 하람 땜에 가는 고기 여래. 지선에 네 평균면 누가? 네 땅다에 대해서 천다에 대해서 누가? 자, 다 지내 인도선에 루루기 네 땅바니 있을 때야 돼 땡진 잡은 중앙으로 쓰기요 신다도 숨겨야 돼 땡진 잡은 중앙은 땡진 땅바니도 샷
전부 그런 생기 동반지세 송대야지 시진은 너도 그돌다 시진은 난 너도 공주면 미쳐 봐샤 시진은 너도 나느야 동반지세 송대야 그런다디 댄중로 송구야 댄진 저번 중앙 거 댄진 동반지세 댄진 저번 중앙 강인부터 댄에 따가래 있어 그 때네 따고 인기 마덴버 두번 면도 라디가 아 때네 떡주시 여사 매바이 매바이 진짜 인도 뒤니 우메 라미노스 다들 이슈고데 고블루루게 동주신부디 동주신부 샨식디 맞아 주님 되는 우면은 강제 땡중만이 뭐 청가해봐만이 뭐 뒤집 똥밥만이 뭐 청가해봐만이 너 세나 왔다 다 저한테 소문이 말 다디 땡중리야 뭐마웨 장 되베 아니 뒤제 땡중지 타녀도 장제 세지 생기 우모부 저장 되베 차르 되베 땡중지 다 타녀도 랑제 세지 미시베 민자 따유 쌈게 된주지 다 된중 아마 야우 저 사운다네 고차게 되네 또 티네 아니 된중 치마 치마 고야리야 해지 그 누베시부였어 누베시부였어래 뭐다 드네 인도산에 다 돔닝부터 가르쳐 오르슬라베 있나 다 시보 코에 싸와 머리과 세대아디 가사그 등지 락바 틀리직 말해 대삼 말해 가사그 등지 락바 대 정용에게 대게 대게 가서 깨용에게 아니 가사그 등지 참으줘야 돼 가사그 등지 참으대다 아니 최지 등지니부터 진단 집어래 있어 미유면 담아도 최전면 담아도 집어들 수 근데 인도로 리지트하는 게 되게 쉬워하게 아니 가사 지지 풍부지 뭐 디지털은 건지 건지 연애 양을 내리자니 깨워니 요즘 송한 시즌이다 간다 코알을 떠봐라 아니 풍부 때문에 집에 댄지 캐고 우리 근데 인도 산에 다 최지 등지 강사 등지 시세배 이두산에 아니 다민이게 더 콘도 주고 그래 어다 대대네 니니 군중 파괴 담보 오순 대학이 녀몽 군중을 차라 이용 그야래 될 때는 좀 독진을 잘 안 이은 거야 제가 생각해 대시 잘 안 이셔야 돼 지금 거야 다 줄여야 돼 선생님 좀 정말 왜 Probably you can do the translation tomorrow 저랑 마십시오 And make sure that you don't forget these things. Then tomorrow.